मन इप्ड वरकू पियूष ग्रंथि या जनरल इंफर्मेस चूसा पियूष ग्रंथि या स्ट्रक्चर उप चूसा मैं पियूष ग्रंथि विद्लैंक हार्मोन गमन मैं पियूष ग्रंथि निर्माण में मूड लंबिकल वाट मरी मुख्य मानव रेमिकल क्या मरी ये लंबिक ये हार्मोन विदलोस मन गमन सो पूर्व लंबिक लेदा पूर्व पड़ना दानेडो हाइपोपाइसिस एडिनो हाइपोपाइसिस ये हार्मोन विदलता गमन इक विषय एडिनो हाइपोपाइसिस विदे हार्मोन अभी ये लक्षण ट्रोफिन लक्षण कल ट्रोफिन अंटे सर टू एक्साइट आर टू इंपेल उत्तेजपरचड़ प्रेरपिंचड़ प्रेरण कल सो अंदुके पियूष ग्रंथि विद्लिए हार्मोन उत्तेजकालुगा पनिचेस्तायी प्रेरकालुगा पनिचेस्तायी अनि चेप्तुन्नाम सो अला ट्रोफिन लक्षणानि कलिगिनटुवंटि हार्मोन पियूष ग्रंथि योक्क पूर्वलंबिकैनटुवंटि एडिनो हाइपोपाइसिस नुंचि सेक्रेट चेयबड्तायि द सब्स्टेंसेस विच आर सेक्रेटेड फ्रम द एडिनो हाइपोपाइसिस द कैरेक्टर इज ट्रोफिन सो इक्कड प्रेरकालुगा पनिचेसेटुवंटि आरु हार्मोनलु एडिनो हाइपोपाइसिस विदलता है मोदी ग्रोथ हार्मोन दीने मन ग्रोथ हार्मोन मैं पेद हार्मोन मैं दीने सोमाटोट्रोफिन सो सोमाटोट्रोफिन ग्रोथ हार्मोन पेद हार्मोन मैं मरकटे प्रोलाक्टिन प्रोलाक्टिन दीने मन ल्यूटियोट्रोफिन प्रोलाक्टिन ल्यूटियोट्रोफिन सो वीट मल्ल मनोटी माटा मुझे ये सीक्रेट होता है चूँ मैं मरक हार्मोन अटे टीएसएच थायराइड स्टिम्युलेटिंग हार्मोन दीने मन थायरोट्रोफिन थायरोट्रोफिन मैं थायराइड स्टिम्युलेटिंग हार्मोन मरकटे एसीटीएच मरी अड्रिनो ए फॉर अड्रिनो सी फॉर कार्टिको डी फॉर ट्रोफिन हार्मोन मैं दीने कार्टिको कार्टिको ट्रोफिन अंड अगेन नेक्स्ट वन गोनाड गोनाडोट्रोफिन व्हाट इज दैट एफएसएच फॉलिकल स्टिम्युलेटिंग हार्मोन ल्यूटिनाइजिंग हार्मोन एलएच हार्मोन दीज टू आर कॉल्ड एज द गोनाडोट्रोफिन्स गोनाडोट्रोफिन्स सो नाउ वी सी द ग्रोथ हार्मोन सोमाटोट्रोफिन ल्यूटियोट्रोफिन प्रोलैक्टिन थायरोट्रोफिन टीएसएच कॉर्टिकोट्रोफिन एसीटीएच FHS and LH gonadotrophins. These 1, 2, 3, 4, 5, 6. These 6 hormones are secreted by the adeno hypophysis. ఈ 6 హార్మోన్లు ట్రోఫిన్స్ గా పని చేస్తాయి. ఇవి adeno hypophysis అంటే పూర్వలంబిక నుండి విడుదల చేయబడతాయి అని చెప్తున్నారు. మరి దీని తర్వాత మరి పాస్ ఇంటర్మీడియా మధ్యలంబికాన पास इंटरमीडिया इंटरमीडिया सो ई मध्य लंबिक हार्मोन विदलवुतुंदि दान्ने एमएसएच मेलनोसाइट स्टिम्युलेटिंग हार्मोन अंड लास्ट वन द लास्ट लो न्यूरो हाइपोपाइसिस अंटुन्नाम मरि ई न्यूरो हाइपोपाइसिस नुंचि मरि परलंबिक नुंचि मरि ये हार्मोन विदलता रे हार्मोन विदलता है न्यूरो हाइपोपाइसिस
ఒకటి ఆక్సిటోసిన్ ఆక్సిటోసిన్ అనే హార్మోన్ విడుదల అవుతుంది అట్ ద సేమ్ టైం వాసోప్రెసిన్ అనే హార్మోన్ కూడా దీని నుంచి విడుదల అవుతుంది ఈ వాసోప్రెసిన్ నే మనం ADH హార్మోన్ అని పిలుస్తూ ఉంటాం యాంటీ డయాబెటిక్ హార్మోన్ అని కూడా చెప్పాం దీస్ ఆర్ ద సెక్రెట్స్ ఫ్రమ్ ద పిట్యూటరీ గ్లాండ్ సో నెంబర్ వన్ గ్రోత్ హార్మోన్ నెంబర్ టూ ప్రొలాక్టిన్ నెంబర్ త్రీ TSH థైరోట్రోఫిన్ నెంబర్ ఫోర్ అడినోట్రోఫిన్ నెంబర్ ఫైవ్ ఫాలికల్ స్టిమ్యులేటింగ్ హార్మోన్ నెంబర్ సిక్స్ ల్యూటినైజింగ్ హార్మోన్ నెంబర్ సెవెన్ MSH మెలనోసైట్ స్టిమ్యులేటింగ్ హార్మోన్ నెంబర్ ఎయిట్ ఆక్సిటోసిన్ నెంబర్ నైన్ వాసోప్రెసిన్ దీస్ హార్మోన్స్ ఆర్ సెక్రెటెడ్ బై ద పిట్యూటరీ గ్లాండ్ Now we are going to know about the one growth hormone. अरे ये पेरुदल हार्मोन को रिची मात्रा नट लेते growth hormone ले रा somatotropin को रिची मात्रा नट लेते ये पेरुदल हार्मोन अंदर पड़ दी अरे माना शरीर में योगा मुख्य का काम इस तरह ले ये growth hormone अंदर पड़ दे माना शरीर हम लोग यमुका पेरुदल को तोड़ సో ఎముకలు మరియు కండరాల పెరుగుదలకు ఎముకల పెరుగుదల అదే మనం ఇంజనల్ గా చూసినప్పుడు మానవ శరీరంలో మరి ఎముకల పెరుగుదలకు తోడ్పడే హార్మోన్ పెరుగుదల హార్మోన్ అయితే ఇక్కడ మనం ఇండెప్త్ గా ఒకసారి విషయాన్ని గమనిస్తే పెరుగుదల హార్మోన్ గ్రోత్ హార్మోన్ ఎముకల పెరుగుదలకు ఎలా తోడ్పడుతుంది ఒక్కసారి గమనిస్తే ఇంజనల్ గా మనకి ఎముకల్లో మరి పెరుగుదల చెందడానికి ఎపిఫైసియల్ గ్లాండ్ ఉంటుందండి ఎపిఫైసియల్ గ్లాండ్ మరి మనం ఒక ఎముకను గమనిస్తే మరి ఒక ఎముకలో ఇలా మనకి టూ పార్ట్స్ కనబడుతున్నాయండి ఒక లాంగ్ బోన్ చూస్తే మరి దాని యొక్క అగ్ర భాగాన్ని మరి అది ఎపిఫైసిస్ అంటాం మధ్య భాగాన్ని డయాఫైసిస్ అంటాం సో ఇదేమో ఎపిఫైసిస్ ఇదేమో డయాఫైసిస్ బిట్వీన్ ద ఎపిఫైసిస్ అండ్ డయాఫైసిస్ దేర్ ఇస్ ఎ ప్లేట్ ఇట్ ఇస్ కాల్డ్ యాస్ ద ఎపిఫైసియల్ ప్లేట్ దీన్నే అధిబాహు పలకం అంటాం తెలుగులో అయితే ఈ ఎపిఫైసియల్ పలకంలో ఎపిఫైసియల్ ప్లేట్ దాన్నే మనం అధిబాహు పలకం అంటాం ఈ ఎపిఫైసియల్ పలకంలో ఉన్నటువంటి బోన్ సెల్స్ ఏవైతే ఉన్నాయో ఆస్టియోసైట్స్ ఏవైతే ఉన్నాయో వాటిలో మన సెల్ డివిజన్ జరిగి ఈ ఎముక ఇలా పొడవడంలో ఈ గ్రోత్ హార్మోన్ తోడ్పడుతుంది సో ఇన్ జనరల్ గా మాట్లాడితే ఎముకల పెరుగుదలకు తోడ్పడే పీయూషకరణి హార్మోన్ ఏంటి అంటే గ్రోత్ హార్మోన్ అంటున్నాం మరి ఎక్కడ ఎవరైనా అడిగితే ఏం చెప్పాలి మనం అయ్యా ఎముకలో ఎపిఫైసియల్ ప్లేట్ ఉంటుంది దాంట్లో ఉండేటువంటి అస్థి కణాలు విభజన చెంది ఎముక గ్రోత్ అవడానికి తోడ్పడే హార్మోన్ ఏది అంటే గ్రోత్ హార్మోన్ ఇంకా ఏం చేస్తుంది ఇక కాలేయ కణాల పైన లివర్ సెల్స్ పైన ప్రభావం చూపి మరి వాటి నుంచి ఇన్సులిన్ కారకాలు ఇన్సులిన్ ఫ్యాక్టర్స్ రిలీజ్ చేసి గ్రోత్ తోడ్పడటానికి తోడ్పడుతుంది అంటున్నాం మరి ఇలాంటి గ్రోత్ హార్మోన్ మనకి పరీక్షల్లో మానవ పెరుగుదలకు తోడ్పడే హార్మోన్ ఏది అంటే సొమాటోట్రోఫిన్ అంటున్నాం మరి ఈ పదాన్ని గమనిస్తే సొమాటో మీన్స్ ఇక్కడ సొమాటో అనగా శరీరం అని చెప్తూ ఉన్నాం దేహం బాడీ అని చెప్తూ ఉన్నాం సో దేహం పెరుగుదలకు తోడ్పడుతుంది అయితే మరి ఏ అంతఃస్రావ్య గ్రంథి నుంచి అయినా ఎక్కడ మనం ఇక్కడ పరీక్ష దృష్టిలో ఏం ప్రేక్షించుకోవాలి అంటే ఆ హార్మోన్ యొక్క సెక్రీషన్ లో సో ఇక్కడ అది లో సెక్రీషన్ కానీ హైపర్ సెక్రీషన్ కానీ దానివల్ల కొన్ని డిజార్డర్స్ ఏర్పడతాయి మరి మనం ఇక్కడ గ్రోత్ హార్మోన్ యొక్క సెక్రీషన్ లో కలిగేటువంటి డిజార్డర్స్ ఒకసారి గమనిస్తే మరి గ్రోత్ హార్మోన్ అన్నటువంటిది మరి గ్రోత్ హార్మోన్ యొక్క సెక్రీషన్ మనం ఇక్కడ డివైడ్ చేస్తే చిల్డ్రన్స్ లో ఏంటి పెద్దల్లో ఏంటి దీని డెఫిషియన్సీ వల్ల ఏమేం నష్టాలు అవుతాయని ఒకసారి చూస్తే గ్రోత్ హార్మోన్ మరి ఇక్కడ మనం మన కంటెంట్ కోసం చిల్డ్రన్స్ అడల్ట్ నిత్యం మాట్లాడుతున్నామండి మరి పిల్లల్లో దీని యొక్క మరి డెఫిషియన్సీ వస్తే ఏమవుతుంది లేదా హైపర్ సెక్రీషన్ జరిగితే ఏమవుతుంది అడల్ట్ పెద్దల్లో ఒకవేళ
ఫెదర్ లో దీని యొక్క సెక్రీషన్ లో డెఫిషియన్సీ వస్తే లేదా హైపర్ సెక్రీషన్ అయితే ఏం జరుగుతుంది? ఈ తేడాలను గమనిస్తే ముఖ్యంగా మరి పిల్లల్లో మరి గ్రోత్ హార్మోన్ యొక్క లో సెక్రీషన్ జరిగితే మీన్ ఇక్కడ పెరుగుదల హార్మోన్ అన్నటువంటిది అల్పోత్పత్తి జరిగితే తక్కువగా విడుదలైతే లో సెక్రీషన్ జరిగితే సో లో సెక్రీషన్ వల్ల మరి పిల్లల యొక్క పెరుగుదల తగ్గిపోయి వాళ్ళు మరుగుచ్చుతనాన్ని పొందుతారు. దాన్నే మనం ఏమంటున్నాము అంటే డ్వార్ఫిజం అంటున్నాం. చాలా చాలా ఇంపార్టెంట్ అండి. చాలా సార్లు మన పరీక్షలు అడుగుతూ ఉంటారు. సో గ్రోత్ హార్మోన్ లేదా పెరుగుదల హార్మోన్ అల్పోత్పత్తి వల్ల లో సెక్రీషన్ వల్ల కలిగే స్థితిని ఏమంటాము అంటే డ్వార్ఫిజం అని చెప్తాము. దీన్నే మరుగుచ్చుతనం అంటాం తెలుగులో. మరుగుజ్జుతనం అన్నా సో వామనత్వం అన్నా సో మరుగుజ్జుతనం లేదా వామనత్వం అన్నా సో డ్వార్ఫిజం అన్నా సో దేని వల్ల కలుగుతుంది ఈ స్థితి? దేని వల్ల వస్తుంది? ఇట్ ఈస్ ద వన్ టైప్ ఆఫ్ కండిషన్ డ్యూ టు ద లో సెక్రీషన్ ఆఫ్ గ్రోత్ హార్మోన్. గ్రోత్ హార్మోన్ తక్కువగా విడుదలవడం వల్ల కలిగే స్థితి ఏంటి అంటే డ్వార్ఫిజం. ఈ డ్వార్ఫిజం కలిగినటువంటి వ్యక్తులు 2 నుంచి 3 అడుగుల ఎత్తులో ఉంటారు. మనం నలబల ఫారెస్ట్ సెన్స్ చార్ట్ వల్ల ఎత్తులను కూడా ఇలా చెప్పొచ్చాను. సో డ్వార్ఫిజం దేని వల్ల కలుగుతుంది అంటే పిల్లల్లో సో ఇక్కడ మెమరైజేషన్ బోన్ మెమరైజేషన్ జరగడానికంటే ముందుగా ఇక్కడ బోన్ మెమరైజేషన్ అంటే ఎముకల కణిసీకరణం జరగడానికంటే ముందు ఇలా పిల్లల్లో గ్రోత్ హార్మోన్ లో సెక్రీషన్ జరిగినప్పుడు ఈ స్థితి జరుగుతుంది. మరి ఒకవేళ పిల్లల్లో ఇదే గ్రోత్ హార్మోన్ హైపర్ సెక్రీషన్ అయితే ఎక్కువగా విడుదలైతే మరి అవసరమైన మోతాదు అంటే బోన్ మెమరైజేషన్ కంటే ముందుగా ఎక్కువగా విడుదలైనట్లయితే శరీరంలో ఉండేటువంటి స్కెలిటన్ సిస్టమ్ బాగా విపరీతంగా పెరిగి వీళ్ళల్లో జైగాంటిజం అనే లక్షణం కనిపిస్తుంది. సో జైగాంటిజం ఏంటిక్కడ అంటే గ్రోత్ హార్మోన్ లో సెక్రీషన్ వల్లేమో డ్వార్ఫిజం వచ్చింది, మరి గ్రోత్ హార్మోన్ హైపర్ సెక్రీషన్ జరిగితే అధికంగా విడుదలైతే అధికోత్పత్తి జరిగితే కలిగేటువంటి కండిషన్ ఏంటి అంటే జైగాంటిజం. దీన్నే తెలుగులో అతి దీర్ఘకాయత్వం అంటే శరీరం పెద్దగా పెరుగుతుంది, దీన్నే మహాకాయత్వం అని కూడా చెప్తూ ఉన్నాం. మరి ఈ మహాకాయత్వం కలిగినటువంటి వ్యక్తుల యొక్క లక్షణం ఏమి అంటే వీళ్ళు 7 నుంచి 10 అడుగులు ఎక్కువ వరకు పెరుగుతారు. సో వీళ్ళ యొక్క హైట్ ఎక్కువగా ఉంటుంది. సో అస్థిపంజర వ్యవస్థ కూడా బాగా పెరుగుతుంది. సో రెండు విషయాలంటే కాంపిటీషన్ దృష్టిలో చూస్తే సో గ్రోత్ హార్మోన్ అన్నటువంటిది లో సెక్రీషన్ కలిగితే ఎవరిలో? చిల్డ్రన్స్లో. ఎప్పుడు? బిఫోర్ మెమరైజేషన్ అనుకున్నాం, బోర్ మెమరైజేషన్. సో గ్రోత్ హార్మోన్ అధికంగా విడుదలైతే ఏంటి, తక్కువగా విడుదలైతే ఏంటి? రెండు కండిషన్ లో సెక్రీషన్ హైపర్ సెక్రీషన్. లో సెక్రీషన్ మరి డ్వార్ఫిజం కలుగుతుంది, హై సెక్రీషన్ మరి జైగాంటిజం కలుగుతుంది. సో ఇలా పిల్లల్లో సో డ్వార్ఫిజం కలుగుతుంది, దీర్ఘకాయత్వం కలుగుతుంది అని చెప్తున్నాం. మరి వాట్ అబౌట్ అడల్ట్స్? పెద్దల్లో ఏంటి? మరి గ్రోత్ హార్మోన్ అన్నటువంటిది పెద్దలలో ఎక్కువగా విడుదలైతే ఏమవుతుంది, తక్కువగా విడుదలైతే ఏమవుతుంది? ఇక్కడ కూడా 2 కండిషన్ ఇది పరిశీలిస్తూ మనకు అవసరం అండి. సో పెద్దలలో గ్రోత్ హార్మోన్ అన్నటువంటిది లో సెక్రీషన్ జరిగితే ఏ కండిషన్ కలుగుతుంది అంటే ఇక్కడ మిక్సోడిమా అనేటువంటి లక్షణం కనిపిస్తుంది. మిక్సోడిమా. సో మిక్సోడిమా ఉన్నటువంటి వ్యక్తుల యొక్క లక్షణం ఎలా ఉంటుంది సార్? ఏంటి ఇక్కడ అంటే సో మిక్సోడిమా ఉండే వాళ్ళల్లో ఆకలి లేమి, సో అండర్ ప్యాంట్స్ కలగవు. ఐ మీన్ ఇక్కడ మరి ఆకలి ఉండదు, బలహీనంగా ఉండదు, నిస్సత్తుగా ఉంటారు. ఇక్కడ మనకి సింటమ్స్ కంటే కూడా పరీక్షలో మిక్సోడిమా అన్నటువంటిది ఎప్పుడు కలుగుతుంది, ఎవరిలో కలుగుతుంది అంటే ఇది పెద్దల్లో కలుగుతుంది అడల్ట్స్లో. దేనివల్ల? గ్రోత్ హార్మోన్ యొక్క అల్పోత్పత్తి వల్ల, తక్కువగా విడుదలవుతుంది. సో దీనికంటే ఇప్పుడు చెప్పేది మన పరిస్థితి చూస్తే బాగా ఇంపార్టెంట్ అండి. పెద్దలలో గ్రోత్ హార్మోన్ అన్నటువంటిది హైపర్ సెక్రీషన్ జరిగితే ఎక్కువగా విడుదలైతే ఏ కండిషన్ వస్తుంది అంటే ఇక్కడ కూడా అస్థిపంజర వ్యవస్థ విపరీతంగా. ఇక్కడ మరీ ముఖ్యంగా గమనిస్తే క్రింది దవడ ఎముక లోయర్ జాబు, సో మాండిబ్యులర్ విశాలంగా అవుతుంది. ముక్కు కొన ఉన్నటువంటి సో మనకి కాట్లేజ్ మృదులాస్ ఏదైతే ఉందో అది కూడా బాగా పెరుగుతుంది. మరి ఈ బాహుమూలాలు మన చేతుల యొక్క భుజాస్ షోల్డర్ బోన్స్ విపరీతంగా పెరిగి
గొరిల్లా లాంటి షేప్ వస్తుంది. మరి ఈ వ్యాధిని ఈ కండిషన్ ని మనం ఏమంటున్నాము అంటే పెద్దలలో గ్రోత్ హార్మోన్ అనేటువంటిది హైపర్ సెక్రేషన్ జరగడం వల్ల మరి ఎక్కడ మన భుజాసనులు కానీ లోయర్ జాబు కానీ లేదా ముఖ ఎముకలు కానీ ముక్కు ఎముక కానీ ఇవన్నీ మృదులాస్థి భాగాలు విపరీతంగా పెరిగి గొరిల్లా వంటి షేప్ కలుగుతుంది. దాన్నే మనం అక్రోమెగాలే సో మ్యాక్రోమెగాలి అని చెప్తున్నాం. ఈ విధంగా ఫోర్ కండిషన్స్ అండి. పెద్దలలో లో సెక్రేషన్ జరగడం వల్ల వచ్చినటువంటి లక్షణం మిక్సోడిమా, పెద్దల్లో గ్రోత్ హార్మోన్ అధికంగా విడుదల అవ్వడం వల్ల వచ్చేటువంటి గొరిల్లా వంటి శరీర పొందడాన్ని అక్రోమెగాలి అని చెప్తున్నాం. పిల్లల్లో గ్రోత్ హార్మోన్ లో సెక్రేషన్ వల్ల డ్వార్ఫిజం మీద మరుగుచుతనం వస్తుంది. అదే పిల్లల్లో మరి గ్రోత్ హార్మోన్ అధికంగా విడుదల అవ్వడం వల్ల జైగాటిజం వస్తుంది. మరి ఇక్కడికి ఇది గ్రోత్ హార్మోన్ విషయం. ఇంకా చెప్పాలంటే డ్వార్ఫిజం మళ్ళీ టూ టైప్స్ చెప్తాము. సో ఒకటి మరి ప్రాలిక్ డ్వార్ఫిజం అంటూ ఉన్నాం, మరొకటి లోరియన్ డ్వార్ఫిజం అంటున్నాం. మరి లోరియన్ డ్వార్ఫిజంలో ఇక్కడ ఫిజికల్గా గ్రోత్ ఉండదు కానీ మెంటల్గా బాగా గ్రోత్ ఉంటుంది అండి. ఏ సమస్య ఉండదు. సో ఇక్కడ ఫిజికల్ గ్రోత్ ఉంటుంది, శారీరక పెరుగుదల తగ్గిపోతుంది, మెంటల్ గ్రోత్ మాత్రం బాగా ఉంటుంది. అది లోరియన్ డ్వార్ఫిజం. మరొకటి ప్రాలిక్. ప్రాలిక్ లో ఏంటి సార్ అంటే ఇక్కడ ఫిజికల్ గాను మెంటల్ గాను రెండు కూడా గ్రోత్ ఉండవు. ఆ డ్వార్ఫిజం ప్రాలిక్ డ్వార్ఫిజం. సో ఇది సో గ్రోత్ హార్మోన్ సొమాటోట్రోఫిన్ అంటూ ఉన్నాం. ఇది శరీర పెరుగుదలకు తోడ్పడుతుంది. మరి ఇలాంటి గ్రోత్ హార్మోన్ సో లో సెక్రేషన్ అయితే పిల్లల్లో ఏంటి పెద్దల్లో ఏంటి, నాలుగే నాలుగు అండి. ఒకటి డ్వార్ఫిజం, ఇది పిల్లల్లో లో సెక్రేషన్ గ్రోత్ హార్మోన్ లో సెక్రేషన్ వల్ల పిల్లలలో గ్రోత్ హార్మోన్ హైపర్ సెక్రేషన్ వల్ల కలిగే కండిషన్ ఏంటి అంటే జైగాటిజం. ఇదే గ్రోత్ హార్మోన్ పెద్దలలో లో సెక్రేషన్ వల్ల మిక్సోడిమా అన్నటువంటి కండిషన్ కలుగుతుంది. మరి పెద్దల్లో గొరిల్లా వంటి షేప్ కలగడానికి కారణం సో గ్రోత్ హార్మోన్ హైపర్ సెక్రేషన్ చేస్తుంది. ఇది ఏంటి సార్ అంటే సో పీయూషకర్ణి యొక్క హార్మోన్లలో ఒక గ్రోత్ హార్మోన్ యొక్క పరిస్థితి. మరి రెండవది ప్రొలాక్టిన్. మరి ప్రొలాక్టిన్ అన్నటువంటిది ఏంటి సార్ అంటే ప్రొలాక్టిన్నే ల్యూటియోట్రోఫిన్ అంటూ. ఈ ప్రొలాక్టిన్ అన్నటువంటిది స్త్రీలలో వారి యొక్క మమ్మరీ గ్లాండ్స్ ఐ మీన్ క్షీర గ్రంథుల యొక్క పెరుగుదలకు తోడ్పడి మరి అక్కడ మిల్క్ తయారవడానికి క్షీరోత్పత్తికి తోడ్పడేటువంటి హార్మోన్. అందుకే దీన్ని మరి మాతృత్వ హార్మోన్ అని కూడా పిలుస్తామండి. ప్రొలాక్టిన్ మాతృత్వ హార్మోన్, మెటర్నిటీ హార్మోన్ ఇక్కడ మాతృత్వ. సో ఇక్కడ మరి ప్రొలాక్టిన్ అన్నటువంటిది మాతృత్వ హార్మోన్ గా పిలువబడుతూ ఉంది. ఎందుకు సార్ అంటే ఇది స్త్రీలలో మరి క్షీర గ్రంథుల యొక్క పెరుగుదలకు తోడ్పడి క్షీరోత్పత్తికి తోడ్పడుతుంది. ప్రొలాక్టిన్ మనం ల్యూటియోట్రోఫిన్ అని చెప్తున్నాం. మెమరీ గ్లాండ్స్ యొక్క గ్రోత్ తోడ్పడి వాటిలో సో ఫీడింగ్ ఐ మీన్ మదర్ ఫీడింగ్ సో ఆ మిల్క్ తయారీ తోడ్పడే హార్మోన్ ఏంటి అంటే ప్రొలాక్టిన్. సో ఆ తర్వాత TSH, దీన్నే థైరాయిడ్ స్టిమ్యులేటింగ్ హార్మోన్ లేదా థైరోట్రోఫిన్ అంటూ. ఏంటి సార్ విషయము అంటే మనం ఒక మాట మాట్లాడుతున్నాం, పీయూష గ్రంథి అన్నటువంటిది అతి ప్రధాన గ్రంథి, మాస్టర్ గ్లాండ్ అన్నాం. ఎందుకు తన స్రావాల చేత తన సెక్రేషన్ చేత మిగిలిన అంతఃస్రావ గ్రంథులన్నింటినీ నియంత్రిస్తుంది అన్నాం. ఇక్కడ కూడా మరి TSH థైరాయిడ్ స్టిమ్యులేటింగ్ హార్మోన్ అన్నటువంటిది థైరాయిడ్ గ్రంథి పైన నియంత్రణ జరుపుతూ ఉంటుంది. ఈ TSH అన్నటువంటిది థైరాయిడ్ గ్రంథిలో మరి థైరాయిడ్ గ్రంథి పెరుగుదల తోడ్పడుతుంది. సో ఒకసారి ఇక్కడ రాసుకుంటే TSH అన్నటువంటిది థైరాయిడ్ గ్రంథి యొక్క పెరుగుదల తోడ్పడుతుంది అన్న సేమ్ టైం. TSH అన్నటువంటిది థైరాయిడ్ గ్రంథిలో థైరాక్సిన్ అనేటువంటి హార్మోన్ తయారీ కూడా తోడ్పడుతుంది. ఇలా థైరోట్రోఫిన్ అన్నటువంటిది థైరాయిడ్ గ్రంథి పైన ప్రభావం చూపి థైరాయిడ్ గ్రంథి పరిమాణంలో పెద్దదవడానికి థైరాయిడ్ గ్రంథిలో థైరాక్సిన్ హార్మోన్ తయారీకి తోడ్పడుతుంది. సో ACTH అడ్రినోకార్టికోట్రోఫిక్ హార్మోన్, దీన్నే కార్టికోట్రోఫిక్ హార్మోన్ అని కూడా చెప్తున్నాం. మరి ఇది ఏ గ్రంథి పైన ప్రభావాన్ని చూపుతుంది అనే విషయానికి వస్తే మరి TSH అయితే థైరాయిడ్ గ్రంథి పైన ప్రభావం చూపినట్టుగా,
హార్మోన్ లేదా ACTH అన్నటువంటిది మరి అడ్రినల్ గ్రంథి పైన ప్రభావం చూపుతుంది. మరి ఒకసారి మనం అడ్రినల్ గ్రంథిలో ఉన్నటువంటి కణజాలాన్ని రెండు భాగాలుగా విభజిస్తాం, ఒకటి కార్టెక్స్ అని మరొకటి మిడుల్లా. మరి వెర్బల్ వైపున నేను ఇక్కడ ఏదైతే పోర్షన్ ఇక్కడ గీత గీస్తున్నానో దీన్ని అడ్రినల్ కార్టెక్స్ అని చెప్తాం. అంటే మరి ఇక్కడ వల్కలం అంటున్నాం తెలుగులో, దీన్నే అడ్రినల్ కార్టెక్స్ అంటున్నాం. మరి ఇన్నగా ఈ పోర్షన్ ఏదైతే ఉందో నేను డాక్ట్ చేస్తున్నటువంటిది దీన్ని మెడుల్లా పార్ట్ అని చెప్తున్నాం, దవ ప్రాంతం అంటున్నాం. ఇక్కడ మన విషయం ఏంటి అంటే ఈ అడ్రినల్ గ్లాండ్ లో కార్టెక్స్ ప్రాంతం ఏదైతే ఉందో దీన్ని స్టిమ్యులేట్ చేయడమే ACTH యొక్క పని. అనగా అడ్రినల్ గ్లాండ్ లేదా అధిముఖ గ్రంథి లేదా సూప్రారినల్ గ్లాండ్ యొక్క అడ్రినల్ కార్టెక్స్ ని స్టిమ్యులేట్ చేయడమే మరి ట్రాఫిక్ చేయడమే ACTH యొక్క ఇది. అందుకే దీన్ని కార్టికోట్రోఫిన్ అంటే కార్టెక్స్ భాగాన్ని ఉత్తేజపరుస్తుంది కాబట్టి కార్టికోట్రోఫిన్ అంటారు. మరి ఈ కార్టెక్స్ భాగం యొక్క పెరుగుదల దీని నుంచి హార్మోన్ల సెక్రీషన్, సో మరి కార్టిసాల్ అయితేనేమి ఆల్డోస్టెరాన్ అయితేనేమి ఇలాంటి హార్మోన్ల తయారీకి తోడ్పడుతుంది ఏ హార్మోన్. ACTH ఇదే మాదిరిగా ఇంతకుముందు మాట్లాడుకున్నటువంటి TSH థైరాయిడ్ స్టిమ్యులేటింగ్ హార్మోన్ లేదా థైరోట్రోఫిన్ అన్నటువంటిది వాయునాళానికి ప్రాఖ్యాత ఇరువైపులా ఉన్నటువంటి హెచ్ షేప్ లో ఉన్నటువంటి ఈ థైరాయిడ్ గ్రంథి యొక్క పెరుగుదలకి, సో థైరాయిడ్ గ్రాండ్ యొక్క గ్రోత్ కి మరి థైరాక్సిన్ తయారీ తోడ్పడుతుంది. ఇది TSH. మరి ప్రొలాక్టిన్ ఏంటి, ఇప్పుడే చెప్పాం క్షీర గ్రంథులు లేదా మెమరీ గ్లాండ్ డెవలప్మెంట్ తోడ్పడుతుంది. సో ఆ తర్వాత FSH గురించి మాట్లాడితే ఒనడో టాపిక్స్ గురించి మాట్లాడితే అయ్యా ఇక్కడ మనం మరి ఎన్నో హైపోఫైసిస్ లేదా పీయూష గ్రంథి యొక్క పూర్వలంబిత హార్మోన్ల గురించి మాట్లాడుతున్నాం. దాంట్లో భాగంగా ఇవి ట్రాఫిన్స్ గా పనిచేస్తాయన్నా, దాంట్లో మనం కొన్ని హార్మోన్ల గురించి ఇక్కడ మాట్లాడుకున్నాం. సో ప్రొలాక్టిన్ అన్నటువంటిది మెమరీ గ్లాండ్స్ యొక్క డెవలప్మెంట్ కి మరియు మిల్క్ ప్రొడక్షన్ తోడ్పడుతుంది, అందుకే దీన్ని మాతృత్వ హార్మోన్ అని కూడా మాట్లాడుతున్నాం. సో మెమరీ గ్లాండ్స్ యొక్క డెవలప్మెంట్. మరి మరొకటి ఏం మాట్లాడుకుంటున్నాం ఇప్పుడు అంటే మరి ఫాలికల్ స్టిమ్యులేటింగ్ హార్మోన్. మరి ఫాలికల్ స్టిమ్యులేటింగ్ హార్మోన్ అన్నటువంటిది తెలుగులో పుట్టిక ప్రేరక హార్మోన్ అంటున్నాం, ఫాలికల్స్ అంటున్నాం, ఫాలికల్స్, ఫాలికల్ స్టిమ్యులేటింగ్ హార్మోన్. మరి ఇది పురుషులలోనూ స్త్రీలలోనూ ఇద్దరిలో సెపరేట్ అవుతుంది. మరి దీని యొక్క కండిషన్ లక్షణాలు ఏంటి, ముందుగా స్త్రీలలో చూస్తే స్త్రీలలో ఉన్నటువంటి గొనాడ్స్ అయినటువంటి ఓవరీస్ అంటే స్త్రీబీజ పోషణ, ప్రతి స్త్రీబీజ పోషణలో కూడా మనం గమనిస్తే ఇలా ఓవరీ ఉంటే దీనిలో మరి చిన్న చిన్న పుటికలు ఉంటాయి, ఫాలికల్స్ ఉంటాయి, వీటినే మనం గ్రాఫియన్ ఫాలికల్స్ అంటున్నాం, వీటినే గ్రాఫియన్ పుటికలు అని చెప్తున్నాం. ఇలాంటి మరి ఓవరీస్ లో స్త్రీబీజ పోషాలలో ఉన్నటువంటి ఓవరీస్ లో ఉన్నటువంటి గ్రాఫియన్ కుటికలు, గ్రాఫియన్ ఫాలికల్స్, సో ఇంపార్టెంట్ అండి. ఈ గ్రాఫియన్ కుటికల యొక్క గ్రోత్ అండ్ డెవలప్మెంట్ వాటి యొక్క పెరుగుదలతో పడుతుంది ఎవరిలో, ఫాలికల్ స్టిమ్యులేటింగ్ హార్మోన్ ఫిమేల్స్ లో ఉన్నటువంటి గొనాడ్స్ అయినటువంటి ఓవరీస్ లో ఉన్నటువంటి గ్రాఫియన్ ఫాలికల్స్ యొక్క గ్రోత్ తోడ్పడుతుంది అని చెప్పారు. అట్ ద సేమ్ టైం మేల్స్ లో చూస్తే, పురుషులలో చూస్తే, పురుషులలో స్పెర్మటోజెనిసిస్ అంటున్నాం, శుక్ర కణాల ఉత్పత్తి, శుక్ర జననం అంటున్నాం. మరి స్పెర్మ్ సెల్స్, సో ఇక్కడ మరి టెస్టిస్ అంటాం, పురుషులలో ఉన్నటువంటి గొనాడ్స్ మనం టెస్టిస్ అంటున్నాం, ముష్కాలు అంటున్నాం. ఆ ముష్కాలలో ఉండే సెమీ పెరిస్ ట్యూబ్యూల్స్ శుక్రోత్పాదక నాళికలు ఉంటాయి, వాటిలో ఉండేటువంటి సెల్స్ నుంచి శుక్రోత్పాదక మాతృకణాల నుండి మరి వాటిలో స్పెర్మటోజెనిసిస్, శుక్ర జననం, శుక్ర కణాలు, సో స్పెర్మ్ సెల్స్ అంటున్నాం, ఈ శుక్ర కణాల ఉత్పత్తికి తోడ్పడుతుంది. సో ఇక్కడ మెయిన్ గా రెండు చెప్పానండి,
ఫిమేల్స్ లోనేమో వారి యొక్క గొనాడ్స్ అయినటువంటి ఓవరీస్ లో ఉండే గ్రాఫియల్ ఫాలికల్స్ యొక్క గ్రోత్ తోడ్పడుతుంది ఎఫ్ఎస్హెచ్. మేల్స్ లోనేమో టెస్టిస్ నుండి మరి స్పెర్మటోజెన్స్ జరగడంలో తోడ్పడుతుంది. సో ఇంకా విషయం ఏంటి సార్ అంటే ఫిమేల్స్ లో మరి ఈ ఓవరీస్ లో ఉన్నటువంటి టిష్యూ ఈస్ట్రాడల్ కణజాలం నుండి ఈస్ట్రోజన్ అన్నటువంటి ఫిమేల్ హార్మోన్ ఈస్ట్రోజన్ అన్నటువంటి ఫిమేల్ సెక్షువల్ హార్మోన్ రిలీజ్ అవ్వడానికి కూడా ఎఫ్ఎస్ఎస్ తోడ్పడుతుంది. సో ఇక్కడ ఈస్ట్రోజన్ సెక్రీషన్ కి అట్ ద సేమ్ టైం గ్రాఫికల్ ఫాలికల్స్ యొక్క గ్రోత్ కి మరి మేల్స్ లో చూస్తే స్పర్మటోజెనసిస్ లేదా శుక్రజన్మం లేదా శుక్రకణాల ఉత్పత్తికి ఎఫ్ఎస్ఎస్ తోడ్పడుతుంది. ఫాలికల్స్ రిలేటెడ్ హార్మోన్ తోడ్పడుతుంది. మరి ఇక మరి మరొక హార్మోన్ చెప్పుకున్నాం గొనాడోట్రోఫిన్స్ లో మరి లూటినైజింగ్ హార్మోన్. ఈ లూటినైజింగ్ హార్మోన్ కూడా మేల్ ఫిమేల్ ఇద్దరిలో సెక్రీట్ అవుతుంది. మరి స్త్రీలు పురుషులు ఇద్దరిలో విడుదల అవుతుంది. మరి స్త్రీలలో ఎలాంటి ఫంక్షన్ చూపుతుంది పురుషుల్లో ఎలాంటి ఫంక్షన్ చూపుతుంది అనేది చూడాలి. మరి ఇక్కడ మేల్స్ లో చూస్తే పురుషుల్లో చూస్తే ఈ లూటినైజింగ్ హార్మోన్ అన్నటువంటిది మరి ఆండ్రోజెన్ల సెక్రీషన్ లో తోడ్పడుతుంది. ఆండ్రోజెన్స్ వాట్ ఇస్ మీన్ బై ఆండ్రోజెన్ ఆండ్రోజెన్స్ అనగా పురుష హార్మోన్ అనుకుంటున్నాం. మరి వాటినే మేల్ సెక్షువల్ హార్మోన్స్ అనుకుంటున్నాం. ఈ ఆండ్రోజెన్స్ లో అతి ప్రధానమైనటువంటి హార్మోన్ ఏంటి అంటే టెస్టోస్టెరాన్. ఈ టెస్టోస్టెరాన్ అనేటువంటి హార్మోన్ సెక్రీట్ అవడానికి తోడ్పడేటువంటి హార్మోన్ ఏంటి అంటే ఇక్కడ లూటినైజింగ్ హార్మోన్. మరి ఈ ఆండ్రోజెన్స్ ఏ సెల్స్ నుంచి వస్తాయి? సో మరి మనం టెస్టిస్ స్ట్రక్చర్ లో చూసినప్పుడు లీడింగ్ సెల్స్ ఉంటాయి. లీడింగ్ సెల్స్ ఈ లీడింగ్ సెల్స్ నుంచి ఈ ఆండ్రోజెన్స్ అనేటువంటి మేల్ సెక్షువల్ హార్మోన్స్ రిలీజ్ అవుతాయి. వాటిలో ప్రధానమైనటువంటి మేల్ సెక్షువల్ హార్మోన్ ఏంటి అంటే టెస్టోస్టెరాన్. ఈ టెస్టోస్టెరాన్ విడుదల అవ్వడానికి తోడ్పడేటువంటి పీయూష గ్రంథి యొక్క హార్మోన్ ఏంటి అంటే లూటినైజింగ్ హార్మోన్. మరి ఫిమేల్ వాళ్ళలో చూస్తే స్త్రీలలో చూస్తే మరి స్త్రీల యొక్క ఓవరీస్ లో ఉన్నటువంటి గ్రాఫికల్ గ్రాఫియన్ ఫాలికల్స్ అన్న వీటి గ్రోత్ ఏమో ఎఫ్ఎస్హెచ్. ఈ గ్రాఫియన్ ఫాలికల్ అన్నటువంటి మరి ఇది ఈ గ్రాఫియన్ ఫాలికల్ నుంచి ఓవల్యూషన్ జరగడానికి తెలుగులో అండోస్తర్గం అంటున్నాం. స్త్రీలలో అండోస్తర్గ ప్రక్రియకి అండోస్తర్గం పేరులోనే ఉందండి. అండం ప్లస్ ఉస్తర్గం అంటే అండం విడుదల అవ్వడం. ఎక్కడ నుంచి? గ్రాఫియన్ పుట్టిక నుంచి అండం విడుదల అవ్వడంలో అంటే దీన్నే ఇంగ్లీష్ లో ఓవల్యూషన్ అంటారు. ద రిలీజింగ్ ద ఓవం ఫ్రమ్ ద గ్రాఫియన్ ఫాలికల్ ఇట్ ఇస్ కాల్డ్ యాజ్ ద ఓవల్యూషన్. సో అండం అన్నటువంటిది గ్రాఫియన్ పుట్టిక నుంచి విడుదలయ్యేటువంటి ప్రక్రియనే అండోస్తర్గం లేదా ఓవల్యూషన్ అంటున్నాం. ఇది ఎల్హెచ్ హార్మోన్ వల్ల జరుగుతుంది. ఒకవేళ ఆ ఓవమ్ స్పెర్మ్ సెల్స్ తో కలిసి ఫర్టిలైజేషన్ జరిగితే జైగోట్ ఏర్పడితే ఆ సమయంలో ఈ రప్చర్ అయినటువంటి గ్రాఫియన్ ఫాలికల్ అనేటువంటిది కార్పస్ లూటియం గా మారడానికి. సో ఇది అన్నిసార్లు జరగదండి. మరి ఫర్టిలైజేషన్ జరిగితేనే మరి కార్పస్ లూటియంగా మారుతుంది. గ్రాఫియన్ ఫాలికల్ అన్నటువంటిది కార్పస్ లూటియంగా మారడానికి తోడ్పడేటువంటి హార్మోన్ ఏంటి అనేది. సో ఇక్కడ లూటినైజింగ్ హార్మోన్ అన్నటువంటిది పురుషుల్లో వారి యొక్క ముష్కాలలో టెస్టిస్ లో ఉండే లీడింగ్ సెల్స్ నుంచి ఆండ్రోజెన్స్ సెక్రెట్ చేయడానికి, స్త్రీలలో అండోస్తర్గం జరగడానికి, అట్ ద సేమ్ టైం గ్రాఫియన్ పుట్టిగా కార్పస్ లూటియంగా మారడానికి తోడ్పడుతుంది. మరి వీటి యొక్క ఫంక్షన్స్ ఇంకా ఎక్కువగా ఉన్నా ఇవి మనం పరిశీలించి ఇంపార్టెంట్ అండి. సో ఎఫ్ఎస్హెచ్ ఎల్హెచ్ ఈ రెండు కూడా మరి గొనాడ్స్ పైన ప్రభావం చూపుతున్నాయి కాబట్టి గొనాడ్స్ ని స్టిమ్యులేట్ చేస్తున్నాయి కాబట్టి వీటిని గొనాడోట్రోఫిన్స్ అని చెప్తాము. సో ఇది మనకి ఎడినో హైపోఫైసిస్ నుంచి విడుదలయ్యేటువంటి సిక్స్ హార్మోన్స్ విషయం. ఒకటి గ్రోత్ హార్మోన్, మరొకటి ప్రొలాక్టిన్, మరొకటి థైరోట్రోపిన్ లేదా టిఎస్ఎస్ థైరాయిడ్ స్టిమ్యులేటింగ్ హార్మోన్, మరొకటి కార్టికోట్రోఫిన్ హార్మోన్ లేదా దీన్నే అడ్రినో కార్టికోట్రోఫిన్ హార్మోన్ అంటున్నాం, మరొకటి ఎఫ్ఎస్హెచ్, మరి ఇంకా చివరిది లాస్ట్ ఏంటి అంటే ఎఫ్ఎస్హెచ్. ఇక్కడ
ఇక్కడ మనకు పరీక్ష దృష్టిలో ఒకసారి గమనిస్తే మరి గ్రోత్ హార్మోన్ పిల్లల్లో హైపర్ సెక్రీషన్ వల్ల కలిగే స్థితి ఏంటి జైగాంటిజం వస్తుంది గ్రోత్ హార్మోన్ కు మరొక పేరు ఏం పేరు సొమాటోట్రోఫిన్ మరి శరీర పెరుగుదల తోడే పీయూష గ్రంథి యొక్క హార్మోన్ ఏంటి సొమాటోట్రోఫిన్ గ్రోత్ హార్మోన్ అడల్ట్స్ లో పెద్దలలో హైపర్ సెక్రీషన్ అయితే కలిగే స్థితి ఏది అక్రోమెగాలీ అంటున్నాం గొరిల్లా వంటి ఆకారం సో మరి ఇక ఎల్హెచ్ లో ఇంకొక మాట అంటే మరి స్త్రీలలో మరి ఇక్కడ మనం మరి ఏం మాట్లాడుతున్నాం మరొక ఫిమేల్ హార్మోన్ అయినటువంటి ప్రొజెస్టెరాన్ సెక్రీషన్ కూడా తోడ్పడుతుంది ప్రొజెస్టెరాన్ సో ఇక్కడ మనం ఈ హార్మోన్స్ గురించి మాట్లాడదాం సో పూర్వ నంబిక లేదా ఎడినో హైపోఫైసిస్ నుంచి సిక్స్ హార్మోన్ సెక్రీట్ అవుతాయని ఒక్కొక్క హార్మోన్ గురించి దాని ఫంక్షన్ ఏంటో మాట్లాడడం మనం ఇక్కడ ఇకపోతే పాస్ ఇంటర్మీడియా లేదా మధ్యస్థ లంబిక అని పీయూష గ్రంథి యొక్క మధ్యస్థ లంబిక నుంచి ఒక హార్మోన్ ఎంఎస్హెచ్ విడుదలవుతుంది అని మెలనోసైట్ స్టిమ్యులేటింగ్ హార్మోన్ అంటున్నారు సో పీయూష గ్రంథి యొక్క మధ్య లంబిక అయినటువంటి పాస్ ఇంటర్మీడియా లేదా మధ్యస్థ లంబిక ఈ మధ్యస్థ లంబిక నుంచి విడుదలయ్యే హార్మోనే మెలనోసైట్ స్టిమ్యులేటింగ్ హార్మోన్ సో మెలనోసైట్ స్టిమ్యులేటింగ్ హార్మోన్ అన్నటువంటిది మరి దీని యొక్క ప్రభావం హ్యూమన్ బీయింగ్స్ లో తక్కువగా ఉంటుంది అని చెప్తామండి ఇతర జంతువుల్లో కూడా దీని ప్రభావం ఉంటుంది మరి ఏంటి విషయం మెలనోసైట్ స్టిమ్యులేటింగ్ హార్మోన్ పేరులోనే ఉన్నది మన చర్మంలో ఉన్నటువంటి మెలనోసైట్స్ అనేటువంటి కణాలు ఉంటాయి ఈ మెలనోసైట్స్ నుంచి మెలనిన్ అనేటువంటి పిగ్మెంట్ విడుదలయ్యి మన చర్మానికి బ్లాక్ కలర్ ఇస్తుంది అంటే ఈ ఎంఎస్ఎస్ అన్నటువంటిది స్కిన్ లో ఉన్నటువంటి మెలనోసైట్స్ ని స్టిమ్యులేట్ చేసి మెలనిన్ సింథటైజ్ చేస్తుంది అందుకే మనకి ఎండ సోకే భాగాలు గాఢమైన నల్ల రంగులోకి మారుతాయి ఎందుకు బ్లాక్ కలర్ లో అంటే అక్కడ మెలనిన్ యొక్క సాంద్రత మెలనిన్ యొక్క మరి అధిక పరిమాణంలో మెలనిన్ చేరుతుంది కాబట్టి అయితే ఇక్కడ మనకి కాంపిటీషన్ ఎగ్జామ్ లో చూస్తే ఒకవేళ పుట్టుకతోనే మెలనిన్ లోపిస్తే బై బర్త్ మన స్కిన్ లో మెలనిన్ లేకపోతే ఇది ఏ వ్యాధిగా సూచిస్తాము అంటే ఆల్బినిజం అంటాం ఆల్బినిజం అంటాం సో బై బర్త్ మెలనిన్ లోపించినటువంటి వ్యక్తులనే మరి ఆల్బినోలు ఆల్బినోస్ అంట మరి ఇది మానవుల్లోనా ఇతర జంతువుల్లో కూడా కనిపిస్తుందా వేరే జంతువుల్లో కూడా చూస్తాం ఫర్ ఎగ్జాంపుల్ మనం కొన్ని శ్వేత నాగు అని చూస్తాం వైట్ గా ఉంటాయి కొన్ని నెమళ్ళు వైట్ కలర్ లో పూర్తిగా ఉంటాయి సో ఇవన్నీ కూడా వాటిలో కూడా ఆల్బినిజం లక్షణం కనిపిస్తుంది మెలనిన్ లోపించింది అని చెప్పచ్చు అయితే మరి ఈ మెలనోసైట్ స్టిమ్యులేటింగ్ హార్మోన్ యొక్క ప్రభావం మానవుల్లో తక్కువగా ఉంటుంది అని చెప్పచ్చు అండి మరి ఇదేంటి సార్ ఇక్కడ మనకి సో ఇక్కడ ఉన్నటువంటి ఆల్బినిజం అన్నటువంటిది బై బర్త్ మెలనిన్ లోపించడం వల్ల అయితే కొందరు డౌట్ వస్తారు మరి బొల్లి వ్యాధి అనుకుంటాం అంటే పుట్టినప్పుడేమో స్కిన్ లో మెలనిన్ ఉంటుంది ఆ తర్వాత మెలనిన్ క్రమంగా క్షీణిస్తూ ఉంటుంది ఆ వ్యాధిని మనం రెండు రకాలుగా చెప్తాం ఒకటి విటిలాగు అంటూ ఉంటాం దాన్నే మరి ఇంకొక రకంగా ల్యూకోడెర్మా అని అంటే ఇక్కడ ఒక విషయం గుర్తుపట్టండి చర్మంలో ఉన్నటువంటి మెలనిన్ క్రమంగా క్షీణిస్తూ క్రమంగా లోపిస్తూ ఉంటే దాన్ని ల్యూకోడెర్మా లేదా విటిలాగు అని చూస్తూ ఉంటాం మనం బొల్లి వ్యాధిగా చెప్తాం బయపడ్డ మెలనిన్ లోపిస్తే అది ఆల్బినిజం అండి ఇది మరి ఆ వ్యక్తులను ఏమంటామంటే ఆల్బినోన్ అనుకుంటాం మరి ఈ ఆల్బినిజం లక్షణం జంతువుల్లో కన్నా కనిపిస్తుంది సో తెల్లని నెమళ్ళను చూస్తూ ఉంటాం కొన్ని పాములను కూడా చూస్తూ ఉంటాం ఇది ఏంటి అంటే పాస్ ఇంటర్మీడియా లేదా మధ్య లంబిక నుంచి వచ్చేటువంటి ఎంఎస్హెచ్ ఇక పీయూష గ్రంథి యొక్క చివరి లంబిక లేదా పరలంబిక అంటున్నాం దాని నుంచి మనకి రెండు హార్మోన్లు విడుదలవుతాయి ఒకటి ఆక్సిటోసిన్ అంటున్నాం మరొకటి సో ఆ లంబికనే మనం ఏమనుకున్నాము అంటే న్యూరో హైపోఫైసిస్ అన్న మరి న్యూరో హైపోఫైసిస్ మరి న్యూరో హైపోఫైసిస్ నుంచి విడుదలయ్యేటువంటి రెండు హార్మోన్లు ఒకటి ఆక్సిటోసిన్ తెలుసుకోవాల్సినటువంటి హార్మోన్లు అండి ఇవి మరి ఆక్సిటోసిన్ యొక్క చర్య ఏంటి మనుషులు ఏంటి అని చూస్తే ఆక్సిటోసిన్ అన్నటువంటిది
మన శరీరంలో ఉన్నటువంటి మృదు కండరాల సంకోచం. సో మృదు కండరాలు అంటే స్మూత్ మజిల్స్ అంటే మృదు కండరాలు, వీటినే నాన్ స్లిప్డ్ మజిల్స్ అంటారు. సో మజిల్స్ త్రీ టైప్స్ ఉంటాయి హ్యూమన్ బాడీలో. ఒకటి స్లిప్డ్ మజిల్స్, మరొకటి నాన్ స్లిప్డ్ మజిల్స్, మరొకటి చివరి కార్డియక్ మజిల్స్. సో ఇక్కడ ఆక్సిటోసిన్ అన్నటువంటిది మన శరీరంలో ఉన్నటువంటి స్మూత్ మజిల్స్ యొక్క కాన్స్ట్రాక్షన్. కాన్స్ట్రాక్షన్ అంటే సంకోచం. అంటే ఏంటి సార్ అంటే లెంత్ ఆఫ్ ద నర్వల్ నర్వ్ ఫైబర్స్ యొక్క లెంత్ షార్ట్ అవుతుందండి, దాని కాన్స్ట్రాక్షన్తో మాట్లాడుతుంది. సో మానవ శరీరంలో ఉన్నటువంటి మృదు కండరాల యొక్క సంకోచానికి తెలుగులో అంటే కాన్స్ట్రాక్షన్ అంటారు. ఈ సంకోచానికి తోడ్పడే హార్మోన్ ఏంటి అంటే ఆక్సిటోసిన్. మరి ఏంటి ఇక్కడ తల్లి ప్రసవ సమయంలో గర్భాశయంలో ఉన్నటువంటి ఇక్కడ గర్భాశయ కండరాల పైన మరి ఈ గర్భాశయ కండరాలలో ఉన్నటువంటి గర్భాశయంలో ఉన్నటువంటి మృదు కండరాల పైన ప్రభావాలు చూడే తల్లికి లేబర్ పెయిన్స్ అంటున్నాం, పురిటి నొప్పులు అంటున్నాం. ఈ పురిటి నొప్పులు కలిగించి లేబర్ పెయిన్స్ కలిగించి సుఖ ప్రసవం జరగడానికి, సో మెటర్నిటీ కలగడానికి తోడ్పడేటువంటి హార్మోన్ ఏంటి అంటే ఆక్సిటోసిన్. అందుకే చాలా పై చాలా మందికి లేబర్ పెయిన్స్ రాకుంటే డాక్టర్ ఇంజెక్షన్ ఇస్తారు, అది ఆక్సిటోసిన్ హార్మోన్ ఉపయోగిస్తూ ఉంటారు. ఇన్ జనరల్గా తల్లిలో మరి ఎప్పుడైతే గెస్టేషన్ పీరియడ్ క్లోజ్ అవుతుందో పూర్తవుతుందో అప్పుడు ఆక్సిటోసిన్ సెక్రీట్ అయ్యి అది గర్భాశయంలో ఉన్నటువంటి స్మూత్ మజిల్స్ పైన ప్రభావం చూపి వాటిలో కాన్స్ట్రాక్షన్ కలిగించి లేబర్ పెయిన్స్ వచ్చేలా చేస్తుంది. ఆ తల్లిలో ప్రసవానికి తోడ్పడుతుంది. అందుకే ఇక్కడ సుఖ ప్రసవానికి తోడ్పడే హార్మోన్ లేదా మెటర్నిటీ హార్మోన్ గా ఏం చెప్తున్నాము అంటే మరి ఆక్సిటోసిన్ చెప్తూ ఉన్నాం. కాబట్టి ఇది ఆక్సిటోసిన్. మరి ఇదే ఆక్సిటోసిన్ ఇంకొకటి మిల్క్ ఎజెక్షన్ హార్మోన్ కూడా చెప్తాం. అంటే ఏంటి ఇక్కడ మనం ఒక మాట మాట్లాడాం, ప్రొలాక్టిన్ అనేటువంటి హార్మోన్ మెమరీ గ్లాండ్స్ యొక్క గ్రోత్ తోడ్పడుతుంది, మిల్క్ ప్రొడక్షన్ తోడ్పడుతుంది. అలాంటి మిల్క్ మరి మెమరీ గ్లాండ్స్ నుంచి బయటకు విడుదలవడానికి మిల్క్ ఎజెక్షన్. సో మిల్క్ ఎజెక్షన్ అంటే మరి విడుదలవ్వడం, పాలు విడుదలవ్వడానికి. సో ఇక్కడ మిల్క్ ఎజెక్షన్ హార్మోన్ అనేది ఏంటంటాము ఆక్సిటోసిన్. మరి మరొకటి ఏంటి సార్ మరి న్యూరో హైపోఫైసిస్ నుంచి విడుదలయ్యేటువంటి మరొక హార్మోన్ ఏంటి అంటే వాసోప్రెసిన్. సో వాసోప్రెసిన్ దీన్నే మనం యాంటీ డయూరిటిక్ హార్మోన్ అంటున్నాం, ADH అంటున్నాం. ఎందుకంటామో చూద్దాం చూడండి. వాసోప్రెసిన్ అనేటువంటి హార్మోన్ సో కిడ్నీ యొక్క స్ట్రక్చరల్ ఫంక్షనల్ యూనిట్ అయినటువంటి నెఫ్రాన్లో, నెఫ్రాన్ విని ఉంటారండి ఈ పదం, మరి కిడ్నీ వీటితోనే తయారవుతుంది. ఈ నెఫ్రాన్లో డిస్టల్ కన్వర్టెడ్ ట్యూబ్యూల్ DCT దూరస్థ సంబంధిత నాళం. ఈ నెఫ్రాన్ సో ఒకసారి మనం గమనిస్తే ఇలా ఉన్నటువంటి దాంట్లో మరి ఇది బౌమన్ స్టాచ్యు, ఇది PCT, సో ఇదేమో హెన్రీలు, ఇదేమో DCT. ఈ DCT ప్రాంతంలో దూరస్థ సంబంధిత నాళ భాగం అంటున్నాం, దాన్నే డిస్టల్ కన్వర్టెడ్ ట్యూబ్యూల్ అంటున్నాం. ఈ ప్రాంతంలో మనం విసర్జిస్తున్నటువంటి మూత్రం ద్వారా అధిక పరిమాణంలో నీటిని కోల్పోకుండా ఎందుకు నేను ఏం మాట్లాడుతున్నానంటే వాసోపెసిన్ అనేటువంటి హార్మోన్ మనం విసర్జించేటువంటి మూత్రం ద్వారా అధిక పరిమాణంలో నీరు కోల్పోకుండా ఉండడానికి ఈ నెఫ్రాన్లో DCT వద్ద మరి వాటర్ రీఅబ్జార్ప్షన్ ప్రక్రియ జరుగుతుంది. ఐ మీన్ ఇక్కడ నెఫ్రాన్లోని దూరస్థ సంబంధిత నాళ భాగం వద్ద ఈ వాసోప్రెసిన్ ప్రభావం వల్ల మరి మూత్రంలో నుండి నీరు ఏమవుతుంది అంటే తిరిగి మన శరీరంలోనికి అబ్జార్ప్షన్ జరుగుతుంది, పునఃశోషణ జరుగుతుంది. ఐ మీన్ ఇక్కడ మన మూత్రం అన్నటువంటిది కాన్సన్ట్రేషన్ గా గాఢంగా విడుదలవడానికి కారణం ఏంటి అంటే వాసోప్రెసిన్. ఎందుకు మూత్రం యొక్క గాఢత ఎక్కువగా ఉంటుంది రక్తంతో పోలిస్తే అంటే మూత్రంలో ఉండే నీటి పరిమాణాన్ని తగ్గించేస్తుంది, పునఃశోషణ జరిగేటట్టు చేస్తుంది వాసోప్రెసిన్.
ఇలా మూత్రం ద్వారా అధిక నీరును కోల్పోకుండా ఉండడం కోసం వాసోప్రెసిన్ అనేది నెఫ్రాన్ పైన డీసీపీ యొక్క ప్రభావాన్ని చూపుతుంది. ఇక్కడ వరకు బాగుంది. ఏం అర్థమైంది అంటే వాసోప్రెసిన్ అనేది మన మూత్రం ద్వారా అధిక పరిమాణంలో నీరు కోల్పోకుండా ఉండడానికి తోడ్పడుతుంది. మరి మూత్రం గాఢంగా వెళ్ళవడానికి కూడా తోడ్పడుతుంది అంటున్నాం. మరి ఏడిహెచ్ అంటే ఏంటి? యాంటీ డయూరిటిక్ హార్మోన్. మూత్రం ద్వారా అధికంగా నీరు కోల్పోవడాన్ని డయూరియా. సో ఇక్కడ డయూరిటిక్ కండిషన్. డయూరియా అంటే ఏంటి సార్ అంటే మూత్రం ద్వారా అధిక నీరు కోల్పోయే ఆ సైన్స్ టెర్మినాలజీని డయూరియా కండిషన్ లేదా డయూరిటిక్ అని చెప్తాం. ఇలాంటి డయూరియా తెలుగులో ఏమంటున్నాము? అతిమూత్రం అంటాము. అతిమూత్రం అంటాం. మరి ఇలాంటి డయూరియా రాకుండా చేస్తుంది కాబట్టి అందుకే దీన్ని యాంటీ యాంటీ డయూరిటిక్ హార్మోన్ అంటారు. అంటే మూత్రం ద్వారా ఎక్కువ పరిమాణంలో నీరు కోల్పోకుండా నిరోధిస్తుంది కాబట్టి దీన్ని ఏడిహెచ్ యాంటీ డయూరిటిక్ హార్మోన్. సో డయూరియా కండిషన్ లేకుండా చేస్తుంది అంటున్నాం. అందుకే దీన్ని తెలుగులో అతిమూత్ర నిరోధక హార్మోన్ అంటాము. ఇంపార్టెంట్ అండి. అతిమూత్ర నిరోధక హార్మోన్ అంటే ఏంటంటాము అంటే మరి వాసోప్రెసిన్ దీనే కేసులో యాంటీ డయూరిటిక్ హార్మోన్ ఏది వచ్చాను. మరి అతిమూత్ర నిరోధక హార్మోన్ అంటే డయూరియా కండిషన్ కి ఆపోజిట్ గా పనిచేస్తుంది ఏడిహెచ్ అంటున్నాం. మరి ఈ ఏడిహెచ్ మరి అల్పస్రావం వల్ల కండిషన్ అండి. ఇది మన పరీక్షలో ఇంపార్టెంట్. అంటే ఏంటి సార్ అంటే ఏడిహెచ్ లేదా వాసోప్రెసిన్ అనేటువంటి హార్మోన్ మరి ఎక్కువ కాలం పాటు తక్కువగా సెక్రీట్ అయితే అప్పుడు వ్యాధి కలుగుతుంది. దానినే డయాబెటిస్ ఇన్సిపిడస్ అంటాము. డయాబెటిస్ ఇన్సిపిడస్. ఇన్సిపిడస్. సో ఒకసారి మరి దీని గురించి మాట్లాడతాం. డయాబెటిస్ ఇన్సిపిడస్ దీన్నే మనం మరి ఏమంటున్నాం సార్ అంటే అతిమూత్ర వ్యాధి అని కూడా చెప్తాం. మరి డయాబెటిస్ ఇన్సిపిడస్ ఏంటి సార్ అంటే మరి గ్రీక్ పదంలో డయాబెటిస్ అనగా మూత్రము అని ఇన్సిపిడస్ అనగా టేస్ట్ లెస్ అని రుచి లేని అంట. ఐ మీన్ ఇక్కడ డయాబెటిస్ టూ టైప్స్ అండి. మళ్ళీ మాట్లాడదాం. డయాబెటిస్ మెలిటస్ ఒకటి, డయాబెటిస్ ఇన్సిపిడస్ ఒకటి. డయాబెటిస్ మెలిటస్ అనేది ఇన్సులిన్ లో సెక్రీషన్ వల్ల, ఇన్సులిన్ డెఫిషియన్సీ వల్ల, ఇన్సులిన్ హార్మోన్ లోపం వల్ల కలిగేది డయాబెటిస్ మెలిటస్. అంటే ఆ వ్యాధిలో మూత్రం ద్వారా చక్కెరను కోల్పోతాం, గ్లూకోజ్ కోల్పోతాం. ఇక్కడ డయాబెటిస్ ఇన్సిపిడస్ అంటే ఇక్కడ మూత్రము ప్లస్ నీరు అని చెప్తామండి. అంటే మూత్రం ద్వారా అధిక పరిమాణంలో నీరు కోల్పోతాము. ఇక్కడ లవణాలు కోల్పోము, ఇక్కడ మరి మనం చక్కెరను కోల్పోము అన్నటువంటి ఉద్దేశం. సో డయాబెటిస్ ఇన్సిపిడస్. డయాబెటిస్ మీన్స్ యూరిన్ అని, ఇన్సిపిడస్ మీన్స్ టేస్ట్లెస్ వాటర్ అని, రుచి లేని మూత్రం. అంటే ఇక్కడ చక్కెర లేనటువంటి మూత్రాన్ని సర్దిస్తాము. కాబట్టి చాలా ఇంపార్టెంట్ అండి. మరి అతిమూత్ర నిరోధక హార్మోన్ అని దేనికి చెప్తాం? వాసోప్రెసిన్ చెప్తాం. యాంటీ డయూరిటిక్ హార్మోన్ అని దేనికి చెప్తాం? వాసోప్రెసిన్ చెప్తాం. మరి ఏ హార్మోన్ లోపం వల్ల అతిమూత్ర వ్యాధి కలుగుతుంది? వాసోప్రెసిన్. ఏది అనుకున్నాం? సో డయూరియా అనగా డయూరియా అనగా డయూరియా కండిషన్ అంటే మూత్రం ద్వారా ఎక్కువగా నీరు కోల్పోవడం, అతిమూత్రాన్ని జరపడం, ఎక్కువగా మూత్రాన్ని విసర్జించడం. అలాంటి డయూరియా రాకుండా చూస్తుంది కాబట్టి దీన్ని ఏడిహెచ్ యాంటీ డయూరిటిక్ హార్మోన్ అని చెప్పుకుంటాం. మరి డయాబెటిస్ ఇన్సిపిడస్ అనగా మూత్రం ద్వారా అధికంగా నీటి కోల్పోవడం, ఐ మీన్ అతిమూత్ర వ్యాధి అని చెప్పుకుంటాం. ఇది అండి పీయూష గ్రంథి యొక్క హార్మోన్లను చూస్తే గ్రోత్ హార్మోన్, ప్లాక్టిన్ హార్మోన్, టిఎస్హెచ్, ఎసిడిహెచ్, ఎఫ్ఎస్హెచ్, ఎల్హెచ్, మరి వీటితో పాటుగా ఎంఎస్హెచ్, మరి ఆక్సిటోసిన్, వాసోప్రెసిన్ చెప్తున్నాం. సో ఇక్కడ లేబర్ పెయిన్స్ లేదా పొరటి నొప్పులు కలిగించి సుఖప్రసవం జరగడానికి తోడ్పడేటువంటి హార్మోన్ ఆక్సిటోసిన్. గర్భాశయంలో ఉన్నటువంటి మృదు కండరాల యొక్క కాన్స్ట్రాక్షన్ తోడ్పడేది ఆక్సిటోసిన్. సో మిల్క్ ఎజెక్షన్ హార్మోన్ పాలు విడుదలకు తోడ్పడేటువంటిది ఆక్సిటోసిన్. సో ఏడిహెచ్ గా పిలువబడేది అతిమూత్ర నిరోధక హార్మోన్. ఏ హార్మోన్ లోపిస్తే అతిమూత్ర వ్యాధి కలుగుతుంది? ఇక్కడ మాట్లాడుతుంది. సో గ్రోత్ హార్మోన్ గురించి మాట్లాడడం,
సో ఇది మరి మన పియూష్ గారికి సంబంధించిన సమాచారం. ఓకే అండి, థ్యాంక్ యూ.